চায়ের কাপে ব্যালকনিতে আবার নিয়ে ছেড়ে খেলা করো আবার আমার পায়ে ঝিঝি আমি কেন হারিয়েছি তখন যে বৃষ্টি নেমেছে জানি না তুমি বৃষ্টি ভিজো না ঠান্ডা লেগে যাবে বাবুল হলে রাখি আরে আমার যে কি হবে বুঝতে পারছি না। हजारों चांद से भरा हो आसमां लगे ऐसी कोई घड़ी है आ गई हुआ रोशन है यूं मेरे दिल का शहर कि जैसे जुगनू की टोली आ गई हाँ ख्वाबों का ख्वाब था जन्मों का राबता मंजिल कदमों की तो अब तो ही रास्ता मैं हीर तेरी हाँ हीर तेरी तू रांझण मेरा है रब से सोना इश्क इश्क से साजन मेरा मैं हीर तेरी हाँ हीर तेरी तू रांझण मेरा है रब से सोना इश्क इश्क से साजन मेरा বাড়ি তো না অন্তরের বাড়ি তো না গোপাল লক্ষ্মী। ডানা মেলে 100টা প্রজাপতি মনে চাওয়া পাওয়া ছিল যত এতদিন ধরে পেল সবই পূর্ণতা বিবাহ বাসরে বেঁধেছি তোমাকে এই 7 পাকে 4 হাত যেন এক হয়ে থাকে কোনেরই তো সাজে অন্তরে আজে আনলে হ্যাঁ তুমি ভালোবাসা যে ও শুভ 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 এ ফাগুনেরই মাসে ও